안녕하세요. 부산은 지금 태풍 영향권에다가 장마에다가 아이고 장난이 아닙니다. 바람 소리도 막 윙윙 소리가 들리시는지 모르겠네요. 비가 막 어제 오후부터 비가 쏟아지기 시작하고 밤새도록 태풍에다가 바람 치는 소리에다가 아우 바닷가에 있으니까 아무래도 좀 바람 저항도 많이 받고요. 네, 그렇습니다. 일부러 물을 주지 않았는데 비를 마치고 했어요. 이렇게 방충망을 뒀더니 방충망 사이로 이제 비풍이 쳐가지고 얘네들이 비를 다 먹었습니다.
if the wind could spread your love? What if your sweetness could reach everyone? There'd be no wars. Maybe the birds will sing about your heart. Maybe the trees will whisper the words